ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหากเจ้านักนะเจ้า กึ๊ดเติงหากคุณผู้ชมแต่ว่าละ เพราะว่าเฮาบ่ได้ปะกั๋น 3 วันนะเจ้า ตี้มาปะกับรายก๋านอู้จ๋ามหานคร วันนี้ข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า มากับดีเจบุตรเจ้า พร้อมกับแขกรับเชิญ เอาเรื่องราวดีๆ มาเล่าสู่กั๋นฟังนะเจ้า วันนี้เฮาปะกั๋นวันจันทร์ตี้ 13 เดือนกันยายน 2564 วันเวลามันก็เวยนะเจ้าคุณผู้ฟัง แต่ความกึ๊ดเติงหาฮู้สึกเหมือนว่ามันจ๊าเนาะ ตั้งแต่วันศุกร์ วันเสาร์ วันอาทิตย์ บ่ได้ปะกั๋นเป๋น 3 วัน วันนี้มาปะกั๋นแล้ว เอาความฮัก ความกึ๊ดเติงหา มีเรื่องราวดีๆ มาเล่าสู่กั๋นฟังเจ้นเกยเจ้า นอกจากข้าเจ้าสองคน ผู้ประจ๋ำรายก๋านกั๋นแล้วนะเจ้า ก็ยังมีแขกรับเชิญนะเจ้า เป๋นบ่าวตางเจียงใหม่นะเจ้า วันนี้บ่าวเจียงใหม่จะมาอู้จ๋ากำเมืองตวยเฮานะเจ้า เปิ้นเยียะก๋านอยู่ตี้ปกครองส่วนท้องถิ่นจังหวัดเจียงใหม่ เอาละ วันนี้เฮาได้ปะคนเจียงใหม่แต๊ๆ แหมแล้วนะเจ้า กำเมืองของเปิ้นนี่ ข้าเจ้าถ้าจะได้อายละเจ้า เฮาปะกับเปิ้นเลยบ่ จะได้บ่เสียเวลา ได้ดูหน้าค่าต๋าบ่าวเจียงใหม่กับสำเนียงคนเจียงใหม่ตี้เปิ้นอู้กั๋นเนาะ ข้าเจ้าไปปะเปิ้นตี้ไหนจาใด กะเดี๋ยวจะเล่าหื้อคุณผู้ชมฟังแล้วก็ถามไปพร้อมๆ กั๋นเนาะ เจิญปะกับอ้ายเปี๊ยก ด่านนาย พรหมวาหะ ยินดีต้อนฮับ สวัสดีเจ้า สวัสดีครับ สวัสดีครับ สวัสดี สวัสดี อ้ายเปี๊ยก ดีเจคำเพชร สวัสดีคุณบู้ตวยเจ้า เจ้า ครับ ยินดี ยินดี สวัสดี เจ้า ดีเจทั้งสองท่านครับ ครับ เจ้า สวัสดีครับ คุณดนัยครับ ครับผม ข้าเจ้าขออนุญาตฮ้องจื้อเล่นอ้ายเปี๊ยกได้ก่อเจ้า ได้เลยครับ ได้เลยครับ ยินดีครับผม เรียก ครับ ผมเรียกพี่เปี๊ยกแล้วกันนะครับผม ครับผม ไม่ได้ก็ได้ครับ สบาย สบายครับเนาะ สบายๆ ครับ อ้ายเปี๊ยกอยู่ตางใดของเจียงใหม่เจ้า คนไชยปราการครับผม ไชยปราการโดยกำเนิดเลยครับ อ๋อ ไชยปราการโดยกำเนิด โอ้ ก๋ายอยู่นะ แล้วบ่าเดี่ยวนี้อยู่ตี้ไชยปราการนะก่อเจ้า อยู่ไชยปราการเลยครับ เยียะก๋านอยู่ไชยปราการนะครับ อ๋อ ครับ เยียะก๋าน เกยมากั๋นก่อครับนี่ ไชยปราการ เกยไปฝาง มันต้องเลยไชยปราการไป ต้อง ครับผม ต้องผ่านไชยปราการครับ ต้องผ่าน ข้าเจ้าเกยแวะเจ้า เหมือนกับแบบ มีน้าเจ้า น้าจายเป๋นตำรวจ เป๋นตำรวจ ครับ กำเดียวก็ย้ายไปอยู่ไชยปราการ กำเดียวก็ย้ายไปอยู่ฝางเจ้า ครับผม คือจะบ้านปี้เมืองน้องนะครับเนาะ ฝางแม่อาย ไชยปราการ บ้านปี้เมืองน้องกั๋นนะครับผม ใก้ๆ กั๋น บ่ไก๋กั๋นครับเนาะ ฝากน้าบ่าวน้องตวยนะเจ้า เป๋นตำรวจอยู่ ครับผม ครับ น่าจะฮู้จักอยู่ครับ เจ้า เจ้า พี่เปี๊ยก พี่เปี๊ยกทำอะไรอยู่ที่ไชยปราการนะครับผม ทำหน้าที่การงาน ตอนนี้เป็น ครับผม เป็นพนักงานจ้างของเทศบาลตำบลไชยปราการนะครับ ตางเทศบาลเป๋นใดพ่องเจ้าตอนนี้ ครับ เรื่องราว ตอนนี้ก็ ตอนนี้ส่วนตั๋ว ส่วนเทศบาลแต๊ๆ ตอนนี้ก็ใก้ปิดงบแล้วครับ อ๋อ ใก้ปิดงบแล้ว ปีงบประมาณครับเนาะ แต่สถานการณ์โดยทั่วไปแล้วก็ เจ้า ก็บ่มีหยังผิดปกติครับ ก็ยัง ในส่วนของเรื่อง ไปแอ่วได้ก่อเจ้า โควิด แอ่ว อ๋อ อู้เถิงแอ่วครับผม ได้อยู่ โควิดนี่ โควิดนี่ก็นักแก่พ่องนะครับเนอะ ใก้ตั๋วเฮามานักแก่เนาะ ใก้ตั๋วมาติ๊กๆ เหมือนกั๋นครับ พอดี ใก้ตั๋วมาติ๊กๆ ครับ ช่วง 4-5 วันตี้ผ่านมาคงจะได้ยินข่าว หันข่าวกั๋นนะครับเนาะ ตางไชยปราการก็ดังอยู่ครับ ก็ได้อันปิดหมู่บ้านเนาะ ปิดหมู่บ้านกักตั๋วกั๋นนะครับเนาะ ก็ยังไว้ใจ๋บ่ได้สถานการณ์โควิดนะครับเนาะ เจ้า ครับผม แม่นครับ ครับ หลายหมู่บ้านก่อเจ้า ตี้เข้าไปต๋อนนี้ในเทศบาลตางไชยปราการ เทศบาล ความจริงเทศบาลเปิ้นก็ในส่วนขององค์การปกครองส่วนท้องถิ่นนะครับเนาะ ของไชยปราการก็มีอยู่ อยู่สองเทศบาลกับสอง อบต. ครับ อ๋อ ใหญ่นะ ครับ เดี๋ยว สองเทศบาลนะครับ กับ แม่นๆ ครับ กับสอง อบต. ครับ สับสน สับสน สามเลยเนาะ ครับ พอดีว่าเทศบาลไชยปราการเนี่ย ตี้ผมทำงานอยู่นี่มันเปิ้นก็จะมีอยู่ อันมีเขตปกครองของเปิ้นอยู่ครับเนาะ มีอยู่ เจ้า 20 หมู่บ้านเนี่ยกะ อาจจะบ่รวมทั้งไชยปราการนะครับ อาจจะรวม เจ้า อาจจะรวมในส่วนนึ่งของ อบต. อื่น เทศบาลอื่นตวยครับเนาะ ตี้อยู่ในอำเภอเดียวกั๋นเนี่ยกะ แต่ของเฮานี่จะใหญ่หน่อย เจ้า เอ๊ะ พี่เปี๊ยกครับ พี่เปี๊ยกครับ ผมมาอยู่กรุงเทพฯ เดี๋ยวผมต้องบอกพี่เปี๊ยกก่อน ไชยปราการนี่อยู่ตรงส่วนไหนของเชียงใหม่ครับ อันนี้ผมไม่รู้จริงๆ ต้องถามจริงๆ ไชยปราการนี่อยู่ เปิ้นฮ้องว่าอยู่ชานเมืองนอกเมืองเลยครับ อ้ายวุฒิครับ ปอ ถ้าอ้ายวุฒิเกยมาตางฝางเนี่ย คือมันต้องผ่าน ครับ ครับ มันต้องผ่านไชยปราการไปอะครับ คือจริงๆ แล้วไชยปราการนี่แยกมาจากฝางกำนะครับเนาะ ครับ เนาะ เมื่อก่อนเปิ้นเป๋นกิ่งเนาะ กิ่งไชยปราการ เป็นครับ แม่นครับ เป๋นกิ่งอำเภอไชยปราการ ประมาณปี๋ 34 35 ได้ครับ ก็ได้ขึ้นเป๋นอำเภอแล้วครับ อ๋อ ตอนนี้เป็นอำเภอไชยปราการนะครับผม เป๋นอำเภอไชยปราการ เอ๊ะ แหล่งท่องเที่ยวผมว่าก็บ่น้อยหน้านะครับ ของไชยปราการตี้ขึ้นจื้อกั๋นน่าจะเป๋นฮิโนกิแลนด์นะครับ เกยได้ยินก่อครับ โอ้ น่าจะ แม่นๆ ใจ้ๆ แบบเหมือนญี่ปุ่นเลยอะ คุณ ครับผม เจ้า เป๋น คือญี่ปุ่นในเมืองไทยอะ เจ้า แม่นๆ ครับ เข้าไปนี่คือแดนญี่ปุ่นเลย เจ้า ครับ ครับ แม่น บ่ต้อง อันนี้ก็คือจะ เตียตั๋ว แค่เครื่องบินไปไก๋ ครับผม อันนี้คือจะเป๋นแนว มีภาพก่อ อ้ายเปี๊ยกมีภาพก่อ โชว์ มีภาพก่อ เจ้า เดี๋ยวก่อนเน่อ เจ้า เอ๊ะ เปิ้นก็ คือมันเหมือนญี่ปุ่น ต๋อนนี้เปิ้นปิดช่วง แต๊ๆ เลยเจ้า คุณวุฒิ ช่วงโควิดอะครับเนาะ ช่วงนี้เนาะ มีกิโมโนหื้อใส่ ครับ แม่น เข้าไปนี่มันจะเป๋น บรรยากาศญี่ปุ่นเลยครับ ญี่ปุ่นสมัยก่อน สมัยก่อน แบบญี่ปุ่น วัฒนธรรมประเพณีญี่ปุ่นล้วนๆ เลยอะเจ้า อ๋อ ครับ ครับผม อันนี้ แม่น ตอนนี้ผมเอาแผนที่เชียงใหม่ขึ้นมา แสดงว่าไชยปราการนี่อยู่ขึ้นไปทางเหนือนู่นเลย ขึ้น ครับ ขึ้นเหนือครับ ชายแดน เจ้า ตอนนี้เห็น ครับ อยู่ ฝาง แม่อาย ครับ จะอยู่ระหว่างเชียงดาวกับฝางอะครับ อยู่ระหว่างเชียงดาวกับฝาง อ๋อ อยู่กึ่งกลางครับ ติดต่อ อ๋อ อยู่กึ่งกลาง แสดงว่าก็ติดกับพม่าเลยครับ อย่างนี้ ครับผม ครับผม มีส่วนตี้ติดขึ้นไปตาง เปิ้นฮ้องว่าบ้านแถวอะหยังก่อนะครับ สันติวนา ผาแดงอะหยังครับ ตี้ตางตี้จะขึ้นอ่างขางครับ ครับ อ๋อ ตางนี้ขึ้นอ่างขางได้ อ๋อ ครับ ครับ เอ้ย แล้วอย่างนี้มี สมุทรปราการนี่ก็ติดพม่าเหมือนกั๋นนะ ครับ มีส่วนตี้จะติดไปตาง ครับ ตางอันเชียงดาว ตางเชียงดาวครับ ออกไปตางเส้นตี้เฮาจะออกไปตาง ครับผม อ๋อ หนาวดีก่อ โอ้โห น่าเที่ยวมาก ครับ ถึงหน้าหนาวนี่ก็คือถือว่าหนาวนะครับเนาะ มันอยู่เป๋น เจ้า เป๋นป่า เป๋นดอยล้อมรอบอะครับเนาะ เป๋น เจ้า ครับ ผมว่าเป๋น ลิ้นจี่ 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 ครับ ลิ้นจี่ ไชยปราการลำ ครับ ลิ้นจี่ เจ้า หอมนะครับเนาะ ลิ้นจี่ หอม หอมขาว หอมแดง เจ้า ครับ เอ๊ะ สถานที่ที่แบบเป็นเหมือนญี่ปุ่นนั้นชื่อว่าอะไรนะครับ ฮิโนกิแลนด์ครับ ฮิโนกิแลนด์ ฮิโนกิ เจ้า ครับผม ฮิโนกิ ลองเสิร์ชดูครับ อ้ายวุฒิครับ มันจะเป๋น ครับ ตั๋วนี้จะขึ้นจื้อไชยปราการครับ ทำหื้อคนฮู้จักอำเภอไชยปราการนักขึ้นแหมหน้อยครับ ฮิโนกิแลนด์ ครับ ไปใส่ชุดกิโมโน ฮะ แต่ต๋อนนี้ก็จะ ต๋อนนี้ก็เงียบๆ หน้อย เพราะว่าเปิ้นปิดปรับปรุงชั่วคราวครับเนาะ อ๋อ เนื่องด้วยสถานการณ์โควิดนะครับ เปิ้นก็ปิดไปละ ปิดปรับปรุงชั่วคราวก่อน คนตี้เปิ้นมาทำนี่คือเป๋นเอกชนมั้ยก่อเจ้า ครับผม แม่นครับ เป๋นเอกชนเข้ามาทำ จริงๆ ครับ จริงๆ แล้วก่อนตี้จะเป๋นฮิโนกิแลนด์เนี่ย เปิ้นทำในบ้านของเปิ้นเนาะ ในแค่ในพื้นที่ส่วนของบ้านเปิ้น แต่ก่อนเปิ้นว่าเป๋นบ้านไม้หอมฮิโนกินะครับ อ๋อ อ๋อ ครับ คือเปิ้นมีญาติเป๋นคนญี่ปุ่นหรือว่าจาใดเจ้า อ๋อ อันนี้ผมก็บ่แน่ใจ๋นะครับ แต่ไม้หอมฮิโนกิอะ คือเป๋นไม้หอมของญี่ปุ่นตี้เปิ้นเอามาทำเป๋นเฟอร์นิเจอร์ ทำเป๋นเครื่องประดับตกแต่งอย่างเงี้ยครับ อันนี้ครับ ทั้งหลังตี้เฮาหันอยู่นะครับ จะทำด้วยไม้หอมทั้งหลัง โอ้ แล้วมีกลิ่นตวยก่อเจ้า ครับ มีครับ มี ครับผม กลิ่นหอมของสไตล์แบบไม้หอมอะครับเนาะ ไม้หอม เจ้า ของแบบสไตล์ญี่ปุ่นอย่างเงี้ยครับ เจ้า มีอยู่ เอ๊ะ มีอยู่สามจั๊นครับ ครับ แล้วไม้หอม เจ้า เอาเลยครับ คุณเพชร เชิญเลยครับผม คือภายในเปิ้นมีแบบผลิตภัณฑ์จำหน่ายแบบของญี่ปุ่น ครับ ตวยอี้มั่งก่อเจ้า มีครับ ของที่ระทึก ระทึกว่า ที่ระลึกครับ ของที่ระลึก ของที่ระลึกเนาะ ครับ ของที่ระลึก ของแบบของญี่ปุ่น เปิ้นจำลองมาเลยเนาะ ครับ เจ้า เกยมีคนแบบซื้อมาฝาก หัน สาม เป๋นหมอน สองสามจั๊นอันมีลิฟต์นะครับเนอะ อ้าว มีลิฟต์ อ๋อ เหรอครับ มีลิฟต์ตวย ครับ อ๋อ สำหรับผู้สูงอายุกับคนเป๋นไอ้หยังกะ แบบเจ็บเข่า ข้อเข่าอย่างเงี้ยครับเนาะ เดินเหินบ่สะดวกก็ไปแอ่วได้ครับ ขึ้นลิฟต์ไปแอ่วได้ เจ้า อ้ายเปี๊ยกปอฮู้ก่อว่าพื้นตี้เปิ้นกว้างเต้าใดอะ เออ อันนี้ผมก็บ่ฮู้นะครับเนอะ แต่น่าจะสัก แต่ค่อนข้างจะกว้างเนาะ ครับ กว้างอยู่ครับ ประมาณ ถ้าหื้อผมประมาณก็ประมาณ 30 40 ไฮ่ประมาณนั้นนะครับ น่าจะ เจ้า เปิ้นเป๋นคนเหนือบ้านเฮาก่อเจ้า หรือว่าเป๋นคนตางใด เปิ้นน่าจะเจื๊อจีนนะครับ อ๋อ เนาะ ครับ เจ้าของเปิ้นนะครับ พอดีเปิ้นมาเป๋นเขยบ้านของอันตี้ไชยปราการนี่แหละครับ ครับ เจ้า เอ๊ะ ไม้หอม ไม้หอมนี่คือมาจากของเชียงใหม่บ้านเราเองหรือว่านำเข้ามาครับ เปิ้นว่านำเข้าจากญี่ปุ่นนะครับ อ๋อ นำเข้าจากญี่ปุ่นเลยครับ ครับ ต๋อนแรกเปิ้นเอามาเป๋น เปิ้นเอามาแค่ทำเป๋นอะหยังก่อครับ เป๋นของที่ระลึกอย่างเงี้ยครับเนาะ แบบเฮาเอา เฮาตัด เฮามาใส่ห่อ ไปห้อยรถ ห้อยหยังหื้อมันมีกลิ่นหอม เอาไปห้อยตี้หัวนอนอย่างเงี้ยครับ ในห้องเนี่ย ปรับอากาศอย่างแบบนั้นนะครับ พอเปิ้นทำไปทำมา ฮู้สึกว่า เออ ก็เปิ้นมีแผนตี้จะนำเข้ามาเป๋นแหล่งท่องเที่ยวครับ เป๋น เจ้า ครับ สามารถทำรายได้เข้าสู่ชุมชนของเปิ้นนะครับเนาะ โอ้ เก่งมากนะครับ ครับ เปิ้นจะมียัดงิ้ว ยัดหมอนเนาะ เป๋นงิ้ว เป๋นหมอน ใช่ เป๋นอะหยังตี้ทำผลิตภัณฑ์ หมอนคือได้หนุนนอนละ นอนหลับม่วน แล้วก็คือแบบบ่เจ็บ นั่นนะครับ บ่เจ็บอะหยังอัน เปิ้นแบบคุณภาพแต๊เลยเนาะ แต่มันค่อนข้างจะแปงอะ แก่นหนึ่งแบบเป๋นหมื่นมั้ง เออ แต่นั้นของนำเข้าเขาบ่แจ้งว่านะครับ หมอนแก่นเป๋นหมื่นเนาะ เจ้า ครับ เออ อุ้ย ผมหายไปไหน ขนาดนั้นเลยเจ้า อ้าว ไอ้วุฒิหาย หาย มาแล้วครับ ตัว ครับ เจ้า เอ้ย ผมเคยเห็นที่เขาเอามาทำเป็นที่นอนด้วยหรือเปล่าครับ ครับ น่าจะมีส่วนนี้อยู่ครับ มันเป๋นตี้นอนมุ้ง โดยมุ้งนี่มีครับ หมอนนี่ครับ หมอนแก่นเป๋นหมื่น ตี้นอนเป๋นแสน มูลค่า น่าจะต๋ามนั้น แต่ว่าเปิ้นก็จ้วยผลักดันหื้อมีอาชีพในหมู่บ้าน ในตั๋วอำเภอครับเนาะ สามารถจะเอาคนงานไปทำ ไปยัดงิ้ว ยัดหมอนตี้นอน เพื่อสุขภาพเนี่ยเนาะ ครับ แม่นครับ เพื่อสุขภาพ คนญี่ปุ่นเปิ้นจะแบบเน้นในเรื่องของสุขภาพบำบัด ใช่ ใช่ เฮาก็ได้อานิสงส์ตวยเปิ้นเนาะ ครับ โชคดี เสียดายนะครับ เนาะ ช่วงนี้โควิดนะครับเนาะ เฮาก็เลยบ่ได้มา เจ้า แอ่วมาผ่อกั๋นหื้อค่อยอะกะ ครับ เจ้า ช่วงก่อนโควิดนี่คนไปเที่ยวกันเยอะไหมครับ ที่เนี่ยครับ ที่ไชยปราการนะครับ ผมหมายถึงว่า ครับ เยอะ ถือว่าอันดับ นี่บ่มีโอกาสแล้ว มีก้าคนตังหลัง แม่นครับ ถือว่าอันดับต้นๆ นะครับ ช่วง คนจะนักช่วงหน้าหนาวครับ มันจะได้ ช่วงหน้าหนาวนะ ครับ บรรยากาศของไอ้ดอกซากุระบานช่วงนั้นตวยครับเนาะ ใช่ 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 จะมี ไว้โควิดส่างซา จะปาคุณวุฒิไปถ่ายทำ ได้ ได้ครับ แล้วก็ นอกสถานที่นะครับเนาะ ใส่ชุดกิโมโน สวย ใส่ชุดกิโมโนหั้นเนาะ อู้กับเมืองตวยกั๋นเนาะ ไอ้เปี๊ยกเนาะ ครับผม ได้ครับผม เท่นะครับเนาะ ญี่ปุ่นอู้เมืองนะครับเนาะ อู้ ไอ้เปี๊ยกเขามากั๋นในอาทิตย์ตี้แต๊อะ เฮาอะหยังก็เคยเจิญไอ้เปี๊ยกในช่วงอู้ไปเรื่อย เพราะว่าไอ้เปี๊ยกอยู่ในกลุ่มของอู้ไปเรื่อย ตี้อันแอดมินเนาะ บ่ส่งไอ้เปี๊ยกมาอู้แตน คือคุณอู้เจ้า วันนึ่งเขาเจ้า เฮาก็ทำ เฮาก็มีช่วงอู้ไปเรื่อยอี้เนาะ แล้วทีนี้ อ้าว วันนึ่งเฮาก็ไปเจอในกลุ่มอู้ไปเรื่อยของเจียงใหม่ เฮา เอ๊ะ กลุ่มเดียวกั๋นกับเฮา ของเฮาหรือเปล่า เอ๊ะกะ เฮาก็เข้าไปดู แล้วทีนี้เฮาก็ เอ้ย เฮาก็บ่ได้ฮู้จักเปิ้น เจ้า แล้วเฮาก็บ่ได้ฮู้จักเปิ้น แล้วก็เจิญ ว่าเนาะ ไอ้เปี๊ยก น้องก็เลยเจิญอันหมู่กลุ่มน้องอะ หมู่กลุ่มจังหวัดมหานครเนี่ยเจ้า เข้ามาอยู่ในกลุ่ม มาอยู่ในเพจของอ้ายเขาอะ ในอู้ไปเรื่อยอะ สนักละ ลุงปี้ป้าน้าอา เจ้า เข้ามากั๋นนักเลย มาเข้า คือความเข้าใจ๋ของทุกคนคือเข้าใจ๋ว่าเป๋นของรายก๋านนี้อะเจ้า อ๋อ ครับ และทีนี้คือ ครับ ยินดี ยินดีครับ ความว่าใจ๋เฮามันตรงกั๋นไง ครับ เนาะ คนเมืองใจ๋มาตรงกั๋น แม่นครับ เอ๊ะ มามีเพจอู้ไปเรื่อย แล้วก็มามีรายก๋านอู้ไปเรื่อย ครับ เจ้า ต๋อนแรกมันก็มีแค่จื้อ ต๋อนแรกก็มีแค่เพจนะครับเนาะ มีแอดมินเก่าเปิ้นอยู่คนนึ่ง เปิ้นทำเพจขึ้นมา แล้วก็พอดีเปิ้นทำกลุ่มตวย แล้วเปิ้นดูแลเอง มันอิดหน่อยอะครับเนาะ คนมันนักมันหลาย ก็เผื่อคนนักคนหลายเปิ้นก็ขอมาจ้วยเป๋นแอดมินนะครับ เจ้า กำว่าอู้ไปเรื่อยนี่ก็มันก็ใจ๊ได้สองอย่าง สองอันเหมือนกั๋นนะครับเนาะ อู้ไปเรื่อย คือเฮาจะอู้หยังก็ได้ อู้ไปเรื่อย มีสาระ มีสาระ มันก็อู้เอาม่วนนี่ก็คืออู้ไปเรื่อยนะครับเนาะ ใช่ แต่อู้ เจ้า แถมอย่างอู้ไปเรื่อยก็คืออย่างเฮาอู้กั๋นไปเดียวนะครับ อาจจะอู้กั๋นไปเรื่อยๆ ด้วยเนื้อหาสาระตี้เฮาต้องก๋านสื่อเถิงกั๋นนะครับ เจ้า อู้กั๋นม่วนงันสันเลา เอาเป๋นว่าวันนี้ เอาเป๋นว่าวันนี้วันจันทร์นะครับ แล้วเริ่มต้นวันทำงานของสัปดาห์ใหม่เนี่ย อาจจะมีก๋านเครียด มีก๋านหยัง ก็ถือว่าเฮามาอู้กั๋นวันนี้ก็เป๋นคลายเครียดเลยดีกว่านะครับเนาะ เจ้า อย่างในเพจเนาะ ข้าเจ้าเข้าไปผ่ออะ ข้าเจ้าเข้าไปผ่อนะ มันจะอะหยังก็ มันจะมีก็แบบ อ่านแล้วมันใค่หัว มันแบบ แม่นครับ กำเมือง เออ กำเมืองละแต๊เลยอะ แบบแซวกั๋นแบบกำเมือง คือเข้าไปจะต้องใค่หัว คือมันบ่มีเรื่องเครียดเลยอะ เจ้า ผมว่าถ้าอย่างไอ้วุฒิเข้ามานี่ ไอ้วุฒิคงจะงงแหละเนาะ เออ แม่น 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 เอา ไม่เป็นไร คนไทยจะงงเนาะ โอ้ ไม่ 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 ผมสามารถ แต่บางคนเขาก็ถามกั๋นแบบ เออ เอากำเมืองเก่าๆ ตี้เฮาอาจจะลืมๆ ไปแล้ว เอามาถามกั๋นเนี่ย ใช่ ใช่ เจ้า แล้วบางคนตี้เปิ้นเป๋นคน เป๋นคนภาคกลาง เปิ้นอาจจะบ่เข้าใจ๋ เปิ้นก็ถามว่า อะหยังเนี่ยเนาะ มัน เจ้า คืออะหยัง ก็คือเฮาก็จ้วยๆ กั๋นตอบ จ้วยกั๋นอธิบายไปนะครับเนาะ ใช่ ด้วยความ ใช่ บางคนก็อธิบายด้วยความอาจจะยกตั๋วอย่างหื้อมันม่วนงันสันเล้ากั๋นเหีย เนี่ย ม่วน คือบ่ต้องกึ๊ดนัก เข้ามากลุ่มนี้คือบ่มีหยังเลยครับ คือบ่ต้องเข้ามาเครียดเรื่องก๋านเรื่องงานเนี่ย เฮาอู้กั๋นได้สบายๆ ฮะเนาะ เจ้า ได้แบบ วัตถุประสงค์เฮาก็มีใก้เคียงกั๋นเนาะ เผยแพร่กำเมืองเนาะ เฮาได้เผยแพร่กำเมือง ได้สอนเปิ้นเรื่องกำเมือง แล้วก็อู้อะหยังตี้แบบสบายๆ มาอู้มาจ๋ากั๋นเนี่ย เฮาบ่ต้องมาเครียดอะหยังนักเองครับเนาะ ถือว่าเป๋นก๋านผ่อนคลาย สงสัยมี กล้องไอ้เปียกเอียง อ๋อ สงสัยคงมีคนโทรเข้ามาครับ มีคนโทรเข้าตะกี้ เรียบร้อยครับ ถูกไหม โอเค ทีแรกคุยกับพี่เปียก คุยกับพี่เปียกไว้ว่า เอ๊ะ ระวัง ถ้ามีคนโทรเข้ามามันจะตัดนะครับ พี่เปียกบอกว่า มีคนโทรเข้ามาแน่นอน โดนเสร็จแล้วรอบนี้ ลูกบ่าว เหมือนลูกบ่าวกับลูกสาว ได้ยินเสียงอยู่นะครับ ได้ยินเสียงอยู่นะครับ พี่เปียก ครับ โอเค ได้ยินครับ ได้ยิน พี่เปียกครับ ได้ยิน ถ้าสมมุติว่าเราอยากไปเที่ยวตรงเนี้ย พี่เปียกแนะนำประมาณเดือนไหนอะ โอเค ถ้าเหมือนถึงว่าสถานการณ์โควิดไม่มีอะไรแล้วนะ ประมาณเดือนไหน ประมาณเดือนไหนนะครับ แบบอยากไปสัมผัสอากาศแบบหนาวๆ อย่างเงี้ย อากาศหนาวๆ ผมว่าต้องปลายฝนต้นหนาว ผมว่าก็ประมาณปลายๆ ตุลา พฤศจิกานะครับ ปลายๆ ตุลา ช่วงปลายๆ ตุลา หรือว่าเริ่มขึ้นเดือนพฤศจิกาเนี่ยก็คือเริ่มมาได้แล้วครับ ก็เริ่มเที่ยวได้แล้วเนาะ ครับผม ความจริงเมื่อปี๋เมื่อยังบ่มีโควิดระบาดเนี่ย ครับ ตังฮิโนกิเปิ้นเนี่ยมีนโยบายเพิ่มนักท่องเที่ยวเนาะ คือเปิ้นจะหื้อคนในอำเภออะ ในท้องถิ่นเนาะ คนอำเภอไชยปราการเนี่ยเข้าฟรี เข้าชมฟรีได้เลยครับ ก็คือวันนึ่งเปิ้นสามารถกระตุ้นยอดของเปิ้นเนาะ กระตุ้นยอดขาย จำหน่ายสินค้า ยอดท่องเที่ยว อะหยังของเปิ้นได้นักอยู่เหมือนกั๋นครับ ต๋อนนั้นนะ ก็คือผมก็อาศัยช่วงเนี้ยก่ะ ช่วงตี้มันคือเข้าฟรีเนี่ยแหละครับเนาะ ครับ ครับ ไปถึง ไปก็เข้า ไปก็เข้า คือบ่ต้องได้เสี่ยงหยังครับเนาะ คือเฮาอาจจะปาเปื้อนปาฝูงไปก็ เฮาอาจจะเสี่ยงในส่วนนั้นเนี่ย ก้าบัตรเข้า ก้าหยังเนี่ยครับเนาะ เจ้า เฮาก็เข้าฟรี ครับ แต่เฮาอยู่ในท้องถิ่นอยู่แล้วเนาะ เฮาก็จะดูแล ชวนเชิญนักท่องเที่ยวคนมาแอ่วอย่างเนาะ แม่นครับ เปิ้นก็คง นอกจากฮิโนกิแลนด์นะครับ พี่เปี๊ยกครับ ครับ อย่างมีผลไม้หรือว่ามีของในชุมชนอันไหนแบบของทางไชยปราการครับ ครับ ตี้น่าสนใจไงบ้างครับผม ตี้น่าสนใจ๋ครับ ผมว่าต๋อนนี้ลำไยก็วายไปแล้วเนาะ ลำไยวายไปแล้วครับ วายไปแล้ว แต่ลิ้นจี่ต้อง ครับ ลิ้นจี่นี่ก่อนละ ลิ้นจี่นี่จะเสี้ยง จะหมดจะเสี้ยงภายในมิถุนา มิถุนาก็ผ่านไปแล้วครับเนาะ พอมิถุนาเข้ามาก็เริ่ม สตรอเบอรี่ต้องหน้าหนาวครับ ช่วงหน้าหนาว ช่วง ครับ ช่วงพฤศจิกา ผลไม้เมืองหนาวเนาะ ครับผม ครับ เจ้า แต่ตี้เซาะหาบ่ยากอย่างก็เป๋นหอมนะกะ ลูกหอมนี่ ครับ เป๋นหอมขาวหอมแดงนี่มีครับ ก็มีช่วงนี้เหมือนกั๋นครับ ลูกพลับนี่บ่มีนะครับเนาะ ปี้คำเพชรครับ มันจะเป๋นไอ้ ตี้จะมีอยู่จะเป๋นอะโวคาโด อะโวคาโดนี่จะเป๋นตี้เขาปลูกบนดอยนะครับเนาะ ตี้จะนำอันขนส่งจากดอยมากับบนดอยตี้จะขึ้นตางดอยอ่างขางอะครับ ดอยผาแดง ดอยอย่างเงี้ยครับ ของโครงก๋านหลวงครับ ครับ จะมีนัก ช่วงนี้ก่ำลัง ครับ ก่ำลังมาครับ อะโวคาโดเนาะ ช่วงนี้นะ ส่วนใหญ่เนาะ ครับ ชาวบ้านก็จะทำสวน ส่วนมากชาวบ้านเปิ้นเยียะหยังอะเจ้า ก๋านงานโดยทั่วไป ก๋านเกษตรครับ ช่วงนี้นะ ไชยปราการนี่เป๋นเมืองครับ เป๋นเมืองเกษตร เป๋น ครับ มีสะปะเหมือนกั๋นนะ เป๋นผักก็มี ผักป้อม ผักกาด ผักกำปืนนะครับเนาะ เนี่ย ช่วงเนี้ยครับ หอม หอมขาว หอมแดงนะครับ ปลูกสำหรับเศรษฐกิจ คือปลูกสำหรับก๋านค้าก๋านขาย หรือว่าปลูกกิ๋นในครัวเรือนเจ้า ปลูกได้หมดครับ คือถ้ามันเหลือก็เอามาขายมากิ๋นกั๋นในชุมชนนะครับ ปกติแล้วคือก๋านส่งออกอยู่แล้วครับ คือปลูกเปื้อส่งออกไปขายต๋ามตลาดนอกนะครับ อากาศดีเนาะ ครับ ก็ถือว่าส่วนนึ่งก็เป๋นภูมิประเทศ เป๋นภูมิลำเนาตี้มันดูดีอะครับเนาะ อะไร อวดหน่อยเนาะ ครับ เฮามี เอา ไชยปราการมีอะหยังดีตี้สุด นอกจาก ไชยปราการ บ้านญี่ปุ่นแล้ว บ้านญี่ปุ่นแล้ว เป๋นเมืองของ เปิ้นฮ้องว่าของเมืองของพระเจ้าพรหมมหาราชอะครับเนาะ จื้อก็บอกอยู่เนาะ ไชยปราการ แสดงว่าเป๋นเมืองหน้าด่าน เป๋นเมืองหน้าด่านครับผม ใช่ไหมครับ ใช่ไหม เป๋นเมืองหน้าด่าน หน้าด่านของ ก่อนตี้จะเข้าไปถึงเมืองฝาง แล้วก็ลวดไปเจียงฮายอะครับ จะเป๋นป้อปู่พระเจ้าพรหมมหาราชนะครับเนาะ ตี้เปิ้นได้ก่อตั้งมา ก่อนจะไปถึงของพญาเม็งรายปู้นนะครับเนาะ พญาเม็งรายของเจียงฮายอะครับ เปิ้นก็ลูกหลานเหมือนกั๋นนะครับเนาะ ลูกหลานของพญาเม็งรายอะกะ เจ้า คือก่อนจะเข้าไปตีเชียงรายยังไง ไชยปราการก็กันไว้ก่อนอยู่แล้วใช่ไหมครับ หน้าด่านอยู่แล้วครับ เป๋นหน้าด่านอยู่แล้วตี้กันไว้ ครับ เป๋นตี้พักเนาะ เป๋นตี้พัก เป๋นเมืองหน้าด่าน เป๋นตี้พักก่อนจะไปเมืองใหญ่ครับ เจ้า ครับ พี่เปี๊ยกครับ แล้ว ของเก่าแก่หื้อเฮาได้ดูอยู่ก่อเจ้า มีครับ จากจื้อว่าไชยปราการเนี่ย มีป้อมมีหยังก่อเจ้า มีครับ จะมี เปิ้นฮ้องว่าวัด จะมีวัดเวียงไชยปราการอยู่ อ๋อ วัดเวียงไชยก็คือเป๋น ครับ เป๋นของเก่า เป๋นเมืองหน้าด่านตี้เป๋นตี้พักของพระเจ้าพรหมก่อนตี้เปิ้นจะมาสร้างเมืองไชยปราการเฮาเนี่ยครับ จะมีอยู่ครับ จะมีหื้อหันอยู่ เฮ้ย ขนลุกอะ อยากไป แล้วจะมีอนุสาวรีย์อยู่ตี้วัดพระเจ้าพรหม วัดพระเจ้าพรหมมหาราชเลย เป๋นจื้อวัดเนาะ ตี้จริงก็เป๋นวัดป่าไม้แดง แล้วก็เปิ้นจะวงเล็บว่าเป๋นวัดพระเจ้าพรหมมหาราช ซึ่งพระเจ้าพรหมเปิ้น พระเจ้าพรหมมหาราชเปิ้นไปสร้าง แล้วเปิ้นไปอยู่ตรงนั้นนะครับ แต่ก่อนนะครับเนาะ สร้างเป๋นเมืองขึ้นมานะครับ เป๋นเมืองไชยปราการ ครับ เจ้า โอ้ย นอกจากนี้ นอกสถานที่ท่องเที่ยวพวกวัดอะไรก็ยังน่าเที่ยวอยู่ วัดภูเขา ครับ อะไรเงี้ย น่าเที่ยว น่าเที่ยวไหมครับ ก็จะมีวัดถ้ำเก่าแก่ตี้เป๋นขึ้นจื้อของไชยปราการก็เป๋นวัดถ้ำตับเตาครับ ถ้ำตับเตา ลองค้นดูนะครับเนาะ วัดถ้ำตับเตา เป๋นถ้ำ เป๋นวัด ครับผม คือมีตุ๊เจ้า มีตุ๊เจ้าอยู่ ครับ ก่อเจ้า แล้วก็มีถ้ำ ไปทำบุญทำหยังได้ เป๋นวัดถ้ำ เหมือนถ้ำเจียงดาวอะครับ เหมือนเป๋นแหล่งท่องเที่ยวนั่นแหละครับ เจ้า เปิดหื้อเข้าไปชมในถ้ำในหยังเหมือนวัดถ้ำเจียงดาวนั่นแหละครับ แต่ตางเฮาเป๋นว่าเป๋นจื้อว่าวัดถ้ำตับเตาเนี่ยครับ วัดถ้ำตับเตานะครับผม เกยมีความศักดิ์สิทธิ์ มีอันเรื่องเล่าอะหยังอี้ก่อเจ้า เรื่องเล่าแต๊ๆ แล้วเปิ้นว่าเป๋นสามารถทะลุไปหาวัดถ้ำเจียงดาวได้นะครับ ในประวัตินะครับ โอ้ เหรอครับ ครับ เป๋นถ้ำ เป๋นดอย เป๋นภูเขาตี้ว่าทะลุเถิงกั๋น เถิงอำเภอเชียงดาวได้ครับ ไปทะลุตี้ถ้ำเจียงดาว แต่บ่าเดี๋ยวนี้บ่มีใผกล้าเข้าไปก้า ครับ ยังถ้ำหลวงเจียงฮายเนาะ กั๋วหลุดเข้าไปอะเนาะ นะครับ 13 หมูป่าอะเนาะ ครับ เดี๋ยวเป๋นข่าวอีก นั่นน่ะ เป๋นเรื่องเล่า แต่ว่ายังบ่มีคนพิสูจน์ในปัจจุบันนี้นะครับเนาะ ครับ วัดถ้ำตับเต่า เมื่อข้าเจ้าเป๋นละอ่อน ข้าเจ้าเกยได้ยินอันป้ออุ๊ยป้อเฒ่าแม่หม่อนเนาะ เปิ้นเล่าหื้อฟังว่า ตี้ตังสมุทรปราการ หรือว่าตังเจียงดาว ตี้ว่ามีถ้ำใหญ่ทะลุหากั๋นเนี่ย จะมีเจ้าน้อยอยู่ ตี้เปิ้นเป๋นแบบ เจ้าน้อยคำแดงนั่นนะครับ เจ้าวง มันก็เจ้า อ๋อ เป๋นจะใดอะเจ้า ไอ้เปียกของเฮา อันนั้นเปิ้น เจ้าน้อยคำแดง เปิ้นเป๋นอัน เปิ้นเป๋น เปิ้นฮ้องว่าเป๋นป้อเนาะ เป๋นเจ้าป้อตี้เปิ้นดูแลฮักษาอยู่ของอันเจียงดาวอะครับ ตี้เจียงดาวปู๊นนะ เจ้า เป๋นนั้น เปิ้นถือเป๋นเจ้าป้อตี้ ครับ เป๋นเจ้าป้อตี้อันดูแลปกปักฮักษาอันเจียงดาวอะครับ ดอยหลวงเจียงดาวอย่างอี้ตวยครับ เอ๊ะ ผมถามนิดนึงครับ อย่างตอนสมัยเด็กๆ เนี่ย ผู้หลักผู้ใหญ่เนี่ย เขาเคยแบบ เพราะว่าสมัยก่อนเนี่ย ถ้ำเทิม เวลาเราเล่นอะไรกัน เรายังไม่มีคอมพิวเตอร์เล่นสมัยเนี้ย เราเล่น ชอบเล่นซ่อนแอบกันเนี้ย เขาเคยห้ามไหมครับ ผู้หลักผู้ใหญ่ห้ามไหม อย่าไปซ่อนแอบในถ้ำ อย่าไปซ่อนแอบในป่า เคยมีไหมครับ อันนี้ นี่เป๋นคำถามตี้ดีเลยครับ เป๋นคำถามตี้ดี พอดีอันมีความเจื้อของคนแต่ก่อน เปิ้นฮ้องว่าผีเอาซ่อนนะครับเนาะ ผีเอาไปซ่อน ผีเอาซ่อน คือเล่นกั๋นสะลุ้ม เวลาสะลุ้มพลบค่ำอย่างเงี้ย เหมือนเมื่อแลงหัวค่ำอย่างเงี้ยครับเนาะ เวลาเปิ้น คนเฒ่าคนแก่เปิ้นห้ามเลย เพราะว่ามัน เปิ้นจะเป๋นผีเอาซ่อน เปิ้นฮ้องผีบังต๋าเนาะ ส่วนตั๋วผมนี่บ่เกยนะครับ แต่เกยหัน เกยโดนเอาไปซ่อน เกยได้ยินอยู่ครับ เกยได้ยินอยู่ บางคนก็อัน คนตี้เปิ้นยังอยู่นี่ แต่ก่อนเปิ้นเล่นกั๋นนะครับ มันคือ เจ้า ก็คือเตียวลัดกั๋นเนี่ย ลัดกั๋นไปมาไปมา แต่บ่หันกั๋นนะครับ คือเปิ้นฮ้องว่าผีบังต๋าไปอะกั๋น เจ้า เปิ้นก็เลยเป๋นข้อห้ามเนาะ คนเฒ่าคนแก่เปิ้นบ่หื้อเล่นเนี่ยกะ บางทีอาจจะเป๋นกุศโลบายของเปิ้นนะครับเนาะ แต่ก่อนจะมีไฟฟ้าอะหยังแล้วครับเนาะ บ่มีไฟฟ้า บ่มีหยัง แล้วเล่นกั๋นเมื่อค่ำเมื่อคืน เปิ้นกั๋วเป๋นงู เป๋นตะขาบ เป๋นอะหยังเนี่ยกะ ไปย่ำใส่ หรือว่าอาจจะพลัดตก อันลงหลุมลงโม่งอะหยัง มันก็ได้เจ็บบาดเจ็บกั๋นเนี่ยครับเนาะ เป๋นกุศโลบายของเปิ้น เดี๋ยวหายไปนะกะ ยัง เดี๋ยวหายไป หลุดเข้าไปยัง 13 หมูป่านะกะ แม่นนะครับ ใช่ อาจจะเป็นเส้นบางๆ เนาะ ครับ หากั๋นไม่เจอ แม่นนะ ก็เหมือนนั้น เหมือนเรื่องเล่านะ เหมือนเรื่องเล่าของเมืองเหนือเฮานะ ผีม้าบ้อง ผีปกกะโล่ง อย่างเงี้ยครับเนาะ เออ มีตวยกะ เปิ้นบ่หื้อ ครับ เปิ้นบ่หื้อออกไปแอ่วเมื่อค่ำเมื่อคืนเนี่ยครับ กุศโลบายของคนเฒ่าคนแก่เปิ้นเนาะ นั่นนะครับ ผีกานี่จะเป๋นแม่ญิงเนาะ ผีปกกะโล่งนี่เป๋นป้อจายก่อเจ้า ครับ อ๋อ ตึงญิงตึงจายเหมือนกั๋นเนอะ ฮะ ผีกาก็เป๋นป้อจายก่อเจ้า ผี ครับ มันเป๋นกั๋นได้ครับ เป๋นกั๋นได้หมด อยู่ตี้ว่า เป๋นได้หมด อยู่ตี้ว่ามันจะ เปิ้นฮ้องว่ามันสืบเจื้อกั๋นเนาะ หมู่เนี้ยเนาะ แต่ก่อนนะครับ เป๋นเรื่องเล่า มันสืบเจื้อกั๋น ยังผีปกกะโล่ง อี้เป๋นจะใดอะ ผีปกกะโล่ง จื้อ ผีปกกะโล่ง ผีปกกะโล่ง เอ๊ะ ผมบ่แจ้งว่า แต่พอดีผมเกยเอาเรื่องนี้ไปลงในกลุ่มฮะ กลุ่ม เออ เปิ้นว่าใดกั๋นพ่องเจ้า เปิ้นก็ชอบกั๋นเนาะ เปิ้นก็ม่วนกั๋น สนุกสนาน เป๋นเรื่องเล่าของแต่ก่อนเนาะ ผมจะมีหมดครับ ผีปกกะโล่ง ผีโพง เจ้า ผีโพง ผีอันกระสือ เอ๊ะกะ เจ้า แล้วก็ผีม้าบ้อง ผมเอาลงในกลุ่มหื้ออ่านกั๋นหมดนะครับ ผีม้าบ้อง เออ ผมเคยได้ยิน ครับ เคยได้ยินอยู่เหมือนกัน ผีแม่บ้องนี่เป๋นจะใดอะเจ้า ตั๋วเป๋นม้าครับเนาะ ตั๋วเป๋นม้า หัวเป๋นคนเนี่ยครับ อ๋อ ผีม้าบ้อง นี่คือผีแม่บ้อง ครับ แต่หัวเป๋นคน ครับ เปิ้นเป๋น มีความเจื้อเรื่องเล่า เจ้า แต่ก่อนเนี่ยกะ เนาะ เป๋น เปิ้นฮ้องว่าบ่าวเฒ่า บ่าวแก่เอ๊ะกะเนาะ ครับ ก็เกยอัน ครับ อ๋อ เราแอ่วสาว ก็เลยเอา เป๋นบ่าว ตบใส่หน้ากะ ครับ เป๋นบ่าวพรหมจรรย์นะครับเนาะ เป๋นบ่าวพรหมจรรย์ตี้บ่เกยผ่านแม่ญิงเอ๊ะกะ ไปแอ่ว อ๋อ ไปแอ่วแม่ญิงอะหยัง มันจ้างบ่ตันบ่าวรุ่นใหม่ ครับ บ่าวแถว บ่าวรุ่นใหม่ครับเนาะ จีบสาวบ่ตันเปิ้น อ๋อ จีบสาวบ่ตันเปิ้น พอมันต๋ายไปเนี่ย อ๋อ เพราะว่ามีเรื่องเล่าครับ ต๋ายไปก็ต๋ายด้วยความกำหนัด ซึ่งบ่เกยได้ผ่านแม่ญิงมาก่อนนะครับเนาะ อ๋อ เจ้า บ่เกยผ่านแม่ญิงมาก่อน ก็มีความกำหนัด มีความแค้นเนี่ย มีความแค้นกับบ่าวตี้มาลู่อู้สาว แล้วก็มันบ่ตันเปิ้นนี่เนาะ พอต๋ายไป เลยมาหลอกมาหลอน อะหยังบ่ฮู้ครับ เป๋นความปรารถนา ปรารถนาหยังของแกบ่ฮู้ เกิดเป๋นม้า กึ่งคนกึ่งม้านะครับ เจ้า ด้วยความเปิ้นอาจจะว่า เอ๊ะ ด้วยความตี้มีกำหนัดในตั๋วเก่า ซึ่งบ่เกยผ่านแม่ญิงอย่างไรครับเนาะ เป๋นบ่าวพรหมจรรย์เนี่ย เปิ้นอาจจะเปรียบเทียบความคึกเนาะ ความคึกตี้มีในตั๋วนะครับ อ๋อ เป๋น เปรียบเสมือนม้า ครับ เป๋นม้ามีความคึกเนี่ย แต่เปิ้นก็เลยว่า เจ้า อาจจะก๋ายมาเป๋นผีม้าบ้องเนี่ย ตี้มาเกิดหนตาง มาไล่หมู่บ่าวอย่างครับ เปิ้นถึงห้ามว่า ห้ามไปแอ่วเมื่อค่ำเมื่อคืน เมื่อคืน เจ้า นั่นนะครับ เออ เนาะ ระวังผีม้าบ้องเน่อ อ๋อ ผีม้าบ้อง อ๋อ จื้อน่าฮักดี ครับ คนเมืองเฮา สามารถติดต๋ามได้นะครับเน่อ เจ้า สามารถติดต๋ามได้ในกลุ่มได้นะครับเน่อ น่าฮักน่าจัง ครับ ครับ โอ้ เป๋นเรื่องน่าสนใจ ครับ ด่ากั๋นก็บ่เจ็บ คนเมือง ม่วนดี นั่นนะครับ เจ้า ครับ ครับ พี่เปี๊ยกครับ ตอนนี้ที่ไชยปราการสถานการณ์โควิดดีขึ้นหรือยังครับผม ณ ปัจจุบันนี้ ครับ ณ ปัจจุบัน ณ เวลานี้ก็ถือว่าดีขึ้นแล้วนะครับ ครับ ถ้าช่วงเมื่อติ๊ดก่อน ติ๊ดหรือสองติ๊ดก่อนนี่ก็อาจจะมีอยู่ครับ ตี้ว่าปิดหมู่บ้านกั๋นเนี่ยนะครับ อ๋อ ปิดหมู่บ้าน เป๋นคลัสเตอร์นะเจ้า ครับ เป๋นคลัสเตอร์ใหม่ คลัสเตอร์ตี้โฮงงานนะครับ มีโฮงงานตี้ไชยปราการนี่แห่งนึ่งก็ มันเถิงหน้าคว้านลำไยครับเนาะ เปิ้นก็มีพนักงาน มีคนงานมาคว้านลำไยอะ ก็ติดกั๋นตรงนั้นครับ ก็มีตี้หมู่บ้านผมนี่ก็เป๋น แต่ว่าก็ไปกักตั๋วกั๋นเรียบร้อยละ ครบ 14 วันเมื่อสักติ๊ดแล้ว อาทิตย์แล้วตี้ผ่านมานะครับ ตอนนี้ก็ถือว่า ฉีดยาหรือยังเจ้า ไอ้เปี๊ยกฉีดยาหรือยัง อ๋อ วัคซีน ยังเลยครับ ยังบ่ฉีดนะ ปล่อยหน้าด่านไปก่อนครับ อ๋อ เสียสละ เสียสละก่อนดีกว่าครับ คือบุคลากรตี้เปิ้นเป๋นหน้าด่าน คือเปิ้นไปก่อนนะครับเนาะ เนาะ ของเฮาแต๊ยังบ่มีอะหยังตี้ ผู้เสียสละ อันนั้นเตื้อครับ ยังปลอดภัยอยู่ เนาะ ส่วนตังไชยปราการก็คงบ่มากเกินมั้งเนาะ ครับ เพราะว่าก็ถือว่า อากาศมันจะ ก็ แต่ผมว่ารอบนี้มันหนักกว่านะครับ รอบนี้หนักกว่า แล้วก็เข้ามาใก้ตั๋วกว่ารอบ ใก้ตั๋ว สองรอบก่อนนะครับ รอบสองรอบก่อนนั้นยังถือว่ายังไก๋อยู่ครับ แต่เนี่ยมาใก้สุดแล้วครับ รอบนี้นะครับ ใช่ ใช่ ใก้ตั๋วมา เดี๋ยวมันใก้สุดๆ แล้วก็เดี๋ยวมันก็หยุดแล้วเจ้า เนาะ ครับ กลับก๋ายเป๋นว่าเฮาก็ต้องระแวงนักขึ้นนะ นั่นแหละเจ้า ใช่ ครับ ยิ่งด้วยอัน บ่ได้ระแวงคนอื่นแล้วเนี่ย กูเตือน เมื่อครั้งตี้ 1 ครั้งตี้ 2 ระแวงคนอื่น มาเดี๋ยวนี้จะระแวงตั๋วเก่าละ ระแวงตั๋วเก่า ยิ่งด้วยหน้าตี้ก๋านงานของผมอะเนาะ ต้องออก บางเตื้อเฮาต้องออกนอกสถานตี้อย่างเงี้ยครับ เฮาก็ต้องระมัดระวังตั๋วเก่า ก็ต้องผ่อกอยตั๋วเก่าหื้อดีตั๋วเองครับ เฮ้ย เป๋นหรือเปล่า ไอหน่อยก็ เฮ้ย ใผไอใผจามก้อยนี่มันหลบก่อนนะครับเนาะ ช่วงนี้หลบก่อน ครับ แต่ผู้คนเขาก็ดูแลตัวเองกันดีใช่ไหมครับ ตี้ไชยปราการตรงนั้น ครับผม ต๋ามมาตรก๋านนะครับเนาะ คนบ่ค่อยเยอะมั้งเนาะ ครับ ไชยปราการ เปิ้นบ่ได้แออัดไงเนาะ ครับ บ่แออัดครับ ก็ด้วยอัน บางหมู่บ้านก็ห่างกั๋นเนี่ยครับเนาะ หมู่บ้าน เจ้า หมู่บ้าน บางหมู่บ้านก็บ่ได้ตี้ว่ามาติดๆ กั๋นครับ เจ้า ก็ยังอยู่ในขั้นตี้ปลอดภัย แม่นครับ อ๋อ มีสมุนไพร มีอะไรอย่างเงี้ยอยู่ครับ คุณหมอบัญชาเปิ้นบอกว่าใก้ๆ ตั๋วเฮาเลย อะหยังก็คุณวุฒิ จะไคร้ อาจจะ ตะไคร้ ต้มน้ำจะไคร้กิ๋น ต้มน้ำจะไคร้ ขิงข่า หัวละแอนนะครับเนาะ กระชายเนี่ยนะครับเนาะ แม่น ใช่ ใช่ หัวละแอนจิ้มน้ำพริกเนี่ย โอ้ เหมาะ รอบตี้ผ่านมานี่ ป่าชุมชนในหมู่บ้านนี่เรียบร้อยเลยครับ กระชายนะ หัวละแอนนะครับ ตี้เป๋นข่าวกั๋นนะครับ เอามากั๋นคนกระสอบ สองกระสอบนะครับ บางคนเล่นจะเป๋นนั้น 10 กระสอบ เอามาขายต่อนะครับ อันนั้นน่ะ เสี้ยงลึ้งเลยนะครับเนี่ย เขาขายกั๋นโลเท่าไหร่ครับ เขาขายกั๋นโลเท่าไหร่ เคยกินเหรอคะ คุณวุฒิ ต๋อนนั้นสูงสุดอยู่ตี้ 100 เถิง 120 บาทครับ อ๋อ งั้นราคาพอๆ กับกรุงเทพฯ กรุงเทพฯ ก็ 100 กับ 120 บาท คุณวุฒิรู้จักกับหัวละแอนอะ เป๋นกระชายป่าเนี่ยนะครับ หัวละแอนนี่นะ หัวละแอนนะ คุณวุฒิรู้จักกับเจ้า คืออะไรครับ มันบ่เหมือนกระชายนะ มันจะคล้ายกระชาย แต่ว่ามันเป๋น มันเป๋นกระชายป่า มันบ่ใจ้กระชายแบบ ไม่ใช่กระชายที่เราใส่ขนมจีน ครับ เพราะไอ้ มันจะคล้าย หัวละแอนหรือว่ากระชายป่าเนี่ย ถ้าเฮาเปรียบเทียบ เฮาเปรียบเทียบกับมันสำปะหลังนะครับ ดีเจคำเพชรเนาะ เฮากิ๋นดิบ เพราะว่าอัน ครับ เพราะว่าเวลาเฮาดึงเหง้ามันมาเนี่ย เฮาดูเหง้า ดูหัวมันแล้วเนี่ย เหมือนมันสำปะหลังนะครับ บางหัวก็ยาว บางหัวก็สั้น บางหัวก็เป๋นเหง้ามันเนี่ยครับ เฮาดึงมา คล้ายๆ เปรียบเทียบเหมือนมันสำปะหลังนะครับ หมายถึงหัวมันนะครับ เจ้า เปิ้นบ่สนับชุมชนหื้อปลูก หนักมากก่อเจ้า ก็ปกติแล้วไอ้หัวละแอนหรือกระชายป่านั้นมันออกต๋ามธรรมชาติมันอยู่แล้วครับ ใช่ ใช่ มันออก ใช่ ครับ มันออกของมันทุกปี๋อะครับ ฝนตกมา เขาก็ไปเก็บมากิ๋น ไปจิ้มน้ำพริกละ มัด แม่นครับ 5 บาท หน้าฝนก็คือ 10 บาทเนาะ มัดเป๊ะ เก็บมาได้ครับ แม่นนะ เจ้า บ่าเดี่ยวนี้มาก๋ายเป๋นยาแปลง โอ้ เป๋น นั่นนะฮะ มัด 200 ก๋ายเป๋นมาลู่กั๋นเหียนะครับ ช่วงก่อนนะ ก๋ายเป๋นลู่กั๋น ถนนคนเตียวอะ ไอ้เปียก ครับ เนาะ มัดละ 5 บาท 10 บาท ค่ำมานะ ป้อแม่เฒ่า แม่อุ๊ยเปิ้น เอาไปเต๊อะลูก สามมัด ใหญ่ไปเลย เล่น 10 บาท เอาไป แม่นนะครับ เอาไป โอ้ เนาะ แต่ช่วงตี้เป๋นข่าวนะ ตี้ว่ากิ๋นต้านโควิดอะ แค่สามหัวหรือว่าสามหางนะ หางประมาณ โอ้ เป๋นร้อย เนาะ อย่างครับ ครับ เจ้า อย่างต่ำก็ 20 บาทอะ ปกติ 20 บาทนี่ต้องได้เป๋นกำเป๋นถุงแล้วครับเนาะ 20 บาทนี่นะ ครับ ใช่ ใช่ เป๋นหยังเฮากิ๋นมาเมิน เฮาต้านมาเมินละ นั่นนะครับ เฮากิ๋นมาเมิน อยู่ในร่างก๋ายเฮานี่หมดละ ครับ อยู่บ้านเฮาก็สมุนไพรใก้ตั๋วเฮา เนาะ ดีเหลือสมเกาหลีก่อน ครับ หาง่าย เซาะง่าย ครับ ครับ เอ๊ะ อย่างตี้ไชยปราการนะครับผม ประชาชนส่วนมากเนี่ยครับ เขาทำอะไรอะครับผม ทำอะไร หมายถึงทำชาหรือทำไร่หรือทำอะไรหรือเปล่าครับผม อ๋อ เอ๊ะ ไชยปราการ ไชยปราการ ครับ ในส่วนนี้บ่มีครับ ถ้าเป๋นไร่ชาไร่หยัง เป๋นเมี่ยง เป๋นอย่างนี้ต้องตี้ฝางครับ อำเภอฝางกับแม่อายนะครับเนาะ ครับ ครับ แต่ไชยปราการเฮาก็มีปลีกย่อย จะเป๋น พอเพียง ก็มีอยู่ครับ ครับ จะมีอยู่เป๋นบางเตื้อก็เป๋นชุมชน เปิ้นจะแป๋งแคบหมู ครับ นะครับเนาะ มีแคบหมู เปิ้นจะเป๋นชุมชนของเปิ้น แป๋งแคบหมู แป๋งแคบหมูขาย เป๋นของฝาก เจ้า แล้วก็บางตี้ก็แป๋งข้าวแต๋น อ๋อ ไอ้วุฒิคุ้นอยู่ครับเนาะ ข้าวแต๋นเนาะ จากไชยปราการ เจ้า ข้าวแต๋น ครับ ข้าวแต๋น ข้าวแต๋น บาง คนไทยฮ้องข้าวหยัง ข้าวเหลียงเม็ด ข้าวแต๋นเหมือนกั๋นเนาะ เขาติดป้ายขายกับข้าวแต๋น ข้าวแต๋นตี้ทำ อ๋อ ข้าวแต๋นแล้ว ใช่ ใช่ ตี้เขาเอามากิ๋นเป๋นเหมือนเป๋นข้าวตี้เป๋นกลมๆ แผ่ๆ อ๋อ ครับ นั่นนะครับ ใช่ ใช่ ข้าวตากแห้งนั่นนะครับเนาะ ครับ ข้าวตากแห้งอะนะ เอามาทอด เอามาทอด ถ้าภาษาแถวๆ ภาคกลางเขาจะเรียกว่านางเล็ด เอามาราดน้ำตาล เอามาอะไรอย่างเงี้ยครับผม อันนี้ตางเฮานี่ราดน้ำอ้อยนะฮะเนาะ น้ำอ้อย อ๋อ ครับ ข้าวแต๋นราดน้ำอ้อยครับ เจ้า เดี๋ยวก็มีข้าวแต๋นน้ำแตงโมอย่างงี้เนาะ มันหอมขึ้น มัน เจ้า ก็อาจจะบ่ค่อยมีหยังขึ้นจื้อ แต่ก็มีอยู่ในชุมชนอยู่ครับเนาะ เจ้า อาจจะบ่มีหยังตี้ขึ้นจื้อโด่งดังอยู่ แต่ก็ในชุมชนก็ยังมีนะครับ ในไชยปราการนะ ถ้าเฮาจะเซาะหากิ๋นอย่างนี้นะครับ ของฝากก็ยังมีอยู่ เจ้า ง่ายๆ แบบบ้านๆ นะครับเนาะ เจ้า ตี้บ้านญี่ปุ่นตะกี้นี่มันอยู่ห่างจากตั๋วเมืองไก๋ก่อเจ้า ตั๋วอำเภอ ผม ตั๋วอำเภอประมาณ เดี๋ยวผมประมาณก่อนเนาะ ประมาณ 10 โลครับ อ๋อ แค่นั้นเอง ประมาณเนาะ ประมาณ 10 กิโล คือส่วนมากแบบ ถ้าคนไปแอ่วแล้วเปิ้นก็สามารถ เอ๊ะ แล้วตี้พักยัง โรงแรมตี้พักอย่างอี้ไชยปราการมีก่อเจ้า ครับ มี จะเป๋นห้องพัก จะเป๋นแบบ บ่เชิงว่าโรงแรมอะครับเนาะ เป๋นห้องพักห้องอย่างเงี้ยครับเนาะ แต่ก็มีอยู่นะ แต่ก็มีแถวๆ อยู่ในตั๋วของอำเภอไชยปราการนะครับเนาะ เซเว่น มันก็ง่ายนะครับ มีก่อเจ้า มีครับ ไชยปราการมีเซเว่นอยู่สองสามตี้เหมือนกั๋นครับ โอ้โห สองสามตี้ เจริญนะเนี่ย ครับ โอ้ ถ้าผมอยู่ที่อำเภอเมืองเนี่ย ผมขับรถไป สมมุติผมขับรถไปเนี่ย ใช้เวลาประมาณเท่าไหร่ถึงที่ไชยปราการ ถ้าไอ้วุฒิเป๋นคนตี้บ่เมาหัวเนี่ย ผมว่า บ่เมาหัวเหรอ ขึ้นเขาด้วยเหรอ ขึ้นเขา ครับ เป๋นคนตี้บ่เมาหัวเนี่ย ไอ้วุฒิสามารถขับมาบ่เมาได้ แต่ถ้าเป๋นคนขี้เมาแล้ว ยิ่งบ่ได้เป๋นคนขับนะครับ ยิ่งนั่งไม้นะ ผมว่าเตรียมถุงเซลล์ไว้ได้เลยครับ บ่เมา บ่เมา แสดงว่าทางขึ้นก็จะขึ้นเขาเหมือนแม่สะเรียงอะไรอย่างงี้เลยป่ะครับ ขึ้นเขาทางโค้งเหมือนแม่สะเรียง น้องน้อยครับ ผมว่าอาจจะน้องๆ ไปหน่อยครับ น้องตี้เฮาจะขึ้นปาย ขึ้นแม่สะเรียงนะ แต่ก็ทำหื้อเมาได้ครับ ใกล้เคียง ใกล้เคียง เขาเจ้า ใกล้เคียง ใกล้เคียงเจ้า ครับ ใกล้เคียง แล้วใช้เวลาประมาณกี่ชั่วโมงอะครับ ใช้เวลาประมาณ ถ้าขับแบบขึ้น จริงๆ แล้วถ้าขับสบายๆ ก็ประมาณ 3 ชั่วโมงครับ โอ้โห ไกลเหมือนกันเนาะ ครับ ไกล ประมาณ มันประมาณ 100 จากตั๋วไชยปราการไปถึงเจียงใหม่เนี่ย ตั๋วเมืองเจียงใหม่เนี่ย ไปถึงประมาณ ผมประมาณไว้ตี้ 120 กว่าโลครับ โอ้ แต่ 120 กว่าโลนี่บ่ใจ้ 120 ทางตรงอะครับเนาะ มันเป๋น โค้งขึ้นเขาลงดอยเนาะ เปิ้นฮ้องหยังก็กิโลแมว กิโลแมว ใช่ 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 กิโลแมวครับ กิโลแมว กิโลแมว ใช่ เพราะว่า อันส่วนมากคนตี้ไปแอ่วเนาะ นอกเฮาไปแวะแอ่วบ้านญี่ปุ่นแล้วเนี่ย คนเปิ้นก็จะเลยไปนอนตังเจียงดาว เพราะว่ารีสอร์ท เข้ามา ตังฝาง ตังเจียงดาว ก็จะมีรีสอร์ท เข้ามาตังฝางครับ แม่น ก็จะเลยไปแอ่วไปนอนตังปู๊น ฝางแม่อาย แล้วก็โพสต์ไปเจียงฮายก็บ่ไก๋แล้วนะครับ จากอัน บ่าเดี่ยวมันทะลุไปเจียงฮายได้ ถนนดีแล้วมันก็ ถนนดีครับ ไปได้สองตี้ครับ ไปตังแม่จันกับแม่สวย แม่จัน ไปออกแม่จัน แล้วก็ไปออกแม่สวย ก็คือของเจียงใหม่นี่คือจะเป๋นอำเภอแม่อาย ครับ เจ้า ตึกแม่อายแล้วครับเนาะ แม่อายหรือว่าฝาง ครับ แม่อายครับ จากฝางไปแม่อายแหมประมาณสัก จากฝางไปแม่อาย คือแม่อาย แม่อายนี่จะติดกับแม่จัน ครับ แม่อายจะติดกับแม่จัน ออกไปตังแม่จัน แม่สลองอะหยังได้ครับเนี่ย เส้นนั้นนะครับเนาะ คือเป๋นเส้นถนน ถนนรถยนต์วิ่งได้เลยอะเจ้า สบายมากครับ ต๋อนนี้เปิ้นก็ขยายเส้นทางใหม่แล้วครับเนาะ ส่วนนักเนี่ย คนเป๋นป้อก๊าแม่ก๊าไปตังเกษตรกรนะ ถ้าเปิ้นจะส่งผักครับ ส่งผักส่งไม้อย่างบ่าเดี่ยวนี้เปิ้นไปส่งเจียงฮายมันใก้เหลือเจียงใหม่นะครับ อ๋อ ดีเนาะ กี่ปี๋แล้วเจ้า ถนนตี้เปิ้นมาแป๋งเชื่อมเนี่ย เข้าหลายปี๋แล้วกะครับ หลายปี๋แล้วครับ เตียน เมื่อข้าเจ้าเป๋นอะหยังก็เป๋นนักศึกษาเกยไปออกค่ายตี้แม่อาย แม่อายสะอื้นเนาะ หนังมันดังไง ไปเจ้า ก็ไปเตยหนังอันน่ะ ไปเตยหนังอันแม่อายสะอื้น เป๋นนักศึกษาก็ไปออก ไปเข้าค่ายกั๋น มันจะหนาว หนาว แต่ว่าต๋อนนั้นคือมันยังบ่มีถนนทะลุไป มันจะบ่มีถนนรถยนต์ แต่จาวบ้านเล่าหื้อฟังว่าสามารถเตียวไปได้ คือเตียวใจ๊เวลาเป๋น ต้องเตียวเอาเจ้า รถเครื่องก็ยังไปบ่ได้ รถยนต์ก็ยังไปบ่ได้ แต่เป๋นหนตางคนเตียว แต่ ครับ ต๋อนหลัง แม่น แต่ก่อนเป๋นหนตางงัวล้อ เป๋นตางล้อ เปิ้นฮ้องนะครับเนาะ เจ้า ตางล้อ เส้นตางล้อนะครับ ล้องัวนะครับ เจ้า เอ๊ะ อย่างงี้พี่เปี๊ยกครับ ผม ครับ ถ้าผมจะขับไปจริงๆ หมายถึงว่าอันเนี้ย พอดีเป็นอะไรที่น่าสนใจ เป็นสถานที่ที่น่าสนใจมาก ถ้าลงเชียงใหม่หรือลงเชียงราย อันไหนจะใกล้กว่ากัน ผม ถ้าใค่หันบรรยากาศเจียงใหม่ก็ลงเจียงใหม่ได้ครับเนาะ วนก็ได้เหรอ คุณวุฒิ วน แต่มีสนามบินตึงสองตี้นั่นแหละครับเนาะ เจียงฮายก็มีแล้วนะครับ เจียงฮายก็มีแล้ว ใช่ ใช่ แต่ถ้าชอบแบบ แต่ผมว่าถ้าในเมืองเจียงฮายแต๊ๆ เนี่ย ก็เมืองเจียงฮายแต๊ๆ เนี่ย ตั๋วเมืองนะ ผมว่ามันบ่ต่างจากเจียงใหม่เหมือนกันครับ ใช่ น้องเจียงใหม่น้อยเดียว ผมว่าก็เจริญปอๆ กั๋นละ โอ้ เดี๋ยวนี้ เดี๋ยวนี้เจริญมากครับ ครับ แม่นครับ คนจะมาแอ่วฝั่งตังไปบ้านไอ้เปี๊ยกเขาน่ะนักเนาะ ครับ แม่นครับ เพราะว่า แอ่วแม่ริมเนาะ อ่าฮะ เส้น ขึ้นมาเจียงดาว แม่แตงก่อนนะครับเนาะ เจ้า มาแอ่วปางจ๊าง แม่แตงอย่างเหียก่อนนะครับ ถูกต้องเจ้า จากนั้นก็มาแอ่วเจียงดาว น้ำตกแม่สาอย่างไป แล้วก็จะไปเจียงดาว เพราะรีสอร์ทงาม แม่นครับ จากนั้นก็ขึ้นมาไชยปราการนะครับ แวะไชยปราการก่อน เจ้า แวะ เอ๊ะ น้ำพุร้อนนี่อยู่ตี้ไหนอะ อยู่อำเภอฝางครับ อำเภอฝาง อยู่อำเภอฝางครับ อยู่อำเภอฝาง ห่างจากไชยปราการกี่กิโลอะเจ้า ตี้น้ำพุร้อน ประมาณสัก ผมว่าประมาณสัก 20 โลน่าจะได้อยู่ครับ 20 กิโล พอเฮาออกจากบ้านญี่ปุ่น เฮาก็แวะ เซเว่น ไชยปราการ ครับ เนาะ ครับ เออ เยอะแยะ เฮาก็ไป เยอะแยะ เติมน้ำมันเรียบร้อย เฮาก็ไป ครับผม เชียงดาวต่อ เจ้า ครับ แผนให้คุณผู้ชม ครับ โอ้โห อันนี้นี่ ประมาณนี้ เนาะ เจ้า เป็นแผนที่จะเที่ยวได้เลยนะ ถ้าสมมุติว่าคนไปเที่ยวเชียงใหม่เนี่ย ถ้าแบบว่า เออ ครับ ออกนอกเมือง แนะนำเลยครับ ไป แนะนำเลย เนาะ ไปเชียงดาว ครับ ไปไชยปราการ ไปฝางเนี่ย ซึ่งเป็นอีกเส้นหนึ่ง นอนเชียงดาวแล้วก็ นอนเชียงดาวแล้วแอ่วเชียงดาวก่อนแหมวัน แล้วก็แหมวัน ครับ ต้องนอนอ่างขาง อ่าฮะ นอน ขึ้นมา นอนอ่างขาง เก็บวิวตี้อ่างขางแหม โอ้ อยู่หลายวันเจ้า คุณก็ต้องใจ๊เวลาเป๋นอาทิตย์เนี่ย แอ่วแค่บ่กี่อำเภอเนี่ย แอ่วแม่อายก่อนนะครับ จากแม่อายแล้วเฮาก็ก้อยขึ้นไปเจียงฮายแหมกำ อย่าครับเนาะ มันต้องผ่านกั๋นหมดครับ ถนนเส้น บ่เถิงเจียงฮายสักเตื้อ แค่ตรงพื้นที่นี้ผมว่าก็ต้องใช้เวลาหลายวันเลยนะ ถ้าจะเที่ยวแบบ เจ้า ให้มัน ครับ ครบจริงๆ นะครับ ครับ เนาะ ถ้าจะแอ่วแต๊ๆ ก็ประมาณสัก 2 วันนะครับเนาะ ถ้าจะเอาบรรยากาศตวยนะครับ 2 วัน 3 วันได้อยู่ แวะไป นอนไป แวะไป ฝาง แม่อาย ไชยปราการเนาะ นะครับเนาะ สามอำเภอนะ ใช่ ใช่ครับ โอ้ ซึ่งน่าเที่ยวทั้งสามอำเภอเลยเนาะ เจ้า แล้วก็ อาจจะเลยไปถึง ติดกั๋นตวยครับ เมือง อยู่ติดกั๋นด้วย เก่า วัดเก่าเนาะ อย่างตี้ แม่นครับ บอกตี้ไชยปราการ ครับ แม่น ตี้ฝางก็มี เชียงดาวก็มีเนาะ แล้วก็ ครับ อย่างก็เรื่องเล่า เปิ้นฮ้องว่าหยังอะ ไอ้เปียก ต๋ำนาน มันเป๋น ต๋ำนาน ครับ ต๋ำนาน ประวัติ ต๋ำนานตังเหนือมีนักเนาะ ประวัติ ครับ ประวัติศาสตร์ตังนี้มีนัก ครับ เป๋นบ้านเมือง เมืองเก่าครับเนาะ ใช่ ใช่ เป๋นเมือง เป๋นเมืองเก่า มีประวัติศาสตร์ เมืองฝาง มี ใหญ่อะเนาะ มีเจ้าเมือง มีอะหยัง ครับ สมัยก่อนเนี่ยนะ ครับ มา คุณ ครับ คุณเปียกคิดว่าหมดโควิดเนี่ย ตรงนี้เนี่ย โอ้โห ผมว่าคน ถ้าหมดโควิดจริงๆ นะ หรือโควิดเบาๆ เนี่ย ผมว่าคนจะไปเที่ยวเชียงใหม่เยอะมากแน่ๆ เลย ครับ อันนี้แน่นอนนะครับ เตรียมรองรับ เขามีมาตรการเตรียมรองรับไว้ไหมครับว่า โอ้ ถ้าหมดเนี่ย เพราะคนอั้นมากๆ คนอยากไปมาก ครับ ครับ ก็เห็นข่าวในเพจเจียงใหม่เปิ้นบอก อันจะเปิดจังหวัดเลยเนี่ยครับเนาะ เปิ้นก็ถามกั๋นว่า ใช่ ตุลานี่เปิ้นจะเปิดฮับนักท่องเที่ยวแล้ว มีความคิดเห็นอย่างใดพ่องเนี่ย เจ้า ครับ ก็ในส่วนของตั๋วเมืองเนี่ย ผมว่าเปิ้นถ้าจะเถิง เปิ้นว่าอัดอั้นนักแก่ก็หาครับเนาะ ตี้เปิ้น เศรษฐกิจอะหยังมันซบเซาลงขนาดอะครับเนาะ มันเงียบสิริ นะครับ เจ้า แต่มันเงียบ ปกติแล้วอัน แต่มันเงียบมากเจียงใหม่ ครับ ในเจียงใหม่นี่ปกติกาดหลวงนี่ต้องขึ้นจื้อขนาดครับเนาะ ใผจะไปซื้ออะหยังต้องไปกาดหลวงเนี่ย ไปดูอะหยังต้องไปกาดหลวง แต่บ่าเดี่ยวนี้กาดหลวงนี่ผ่อยังเงียบนะครับ บางคนก็หันตวยว่า เออ เปิดเหีย อย่าเปิดเหีย เนาะ บ่เปิดแล้วบ่มีจะหยังจะกิ๋นแล้ว บางคนเปิ้นก็บอกว่า เออ ก่อนจะเปิดฮับนักท่องเที่ยวเนี่ย ขอเยียะอย่างใดก็ได้ หื้อเปิดเทอม เปิดโฮงเฮียนก่อนบ่ อย่า เออ มันก็ต่าง มันก็แตกต่างจากความคิดกั๋นไปนะครับเนาะ อย่างเฮา ใช่ เฮาอยู่ ใช่ เฮาอยู่นอกเมืองนะ เฮาบ่เดือดร้อนเต้าใดครับ บ่ใจ้ว่าบ่เดือดร้อนนะ มันก็เดือดร้อนนะ แต่ว่ามันได้ฮับผลกระทบตี้ ครับ ได้ฮับผลกระทบตี้ว่าเฮายังปออยู่ได้อยู่ไอ้กะ นอกเมืองเนี่ยนะครับเนาะ เฮาก็อยู่ต๋ามสภาพของเฮาเนี่ยครับ ครับ เข้าเวียงบ่อยก่อเจ้า อู้เถิงเข้าเวียงบ่อยก่อ ผม ในส่วนตั๋วผมนี่บ่บ่อยครับ เพราะว่าถ้าบ่มีธุระเรื่องก๋านเรื่องงาน หรือว่าอะหยังแต๊ๆ นะครับ ก็บ่ได้ลงไป ถ้าไปเนี่ยไป ส่วนใหญ่ไปนี่หยังอะเจ้า ไป เดี๋ยวผมขอคำถามนิดนึง เข้าเวียงนี่คืออะไรนะครับ อันนี้ไม่รู้จริงๆ เข้าเวียง เข้าเวียงคือ เข้าเวียงก็หมายถึงว่า เข้าในเมืองนะครับ เมืองเจียงใหม่เจ้า อ๋อ โอเค หมายถึงว่าเฮาอยู่ชานเมืองแล้วเฮาเข้าเมืองเนี่ยครับ เข้าเมือง เข้าเวียง โอเคครับ ภาษา ดีครับ กำเมืองวันละกำ หนึ่งคำละ ครับ ครับ เหมือนเปิ้นว่าบ้านนอกเข้าเวียงเนี่ยครับเนาะ เวลาเฮาไปมันเป๋นเงอะๆ งะๆ เหมือนดู โอ้โห ดูความเจริญของเปิ้น เหมือนเฮา เนี่ย เหมือนเฮาไปกรุงเทพฯ เลยอะ นั่นนะครับ เหมือนเปิ้นว่าเป๋นบ้านนอกเข้าเวียงเนี่ยครับ ไปกงรถไฟฟ้า อย่างเนาะ เฮาก็บ้านเฮาบ่มีแล้วเนาะ ตื่นเต้นขนาดแต๊เนี่ย อย่างบ้านนอกเข้าเวียงแต๊ เข้าเวียง หรือว่า โอเค อ่ะ เรียกไปเนี่ย อย่างเจียงใหม่เจ้า ถ้าเข้าไปในเวียง ไปส่วนตั๋วผมแล้ว ก็ไปเรื่องงานนะครับ ช่วงก่อนก็มี ช่วงก่อนโควิดก็จะบางเตื้อมีประชุมนะครับเนาะ มีประชุมอบรม อ๋อ ส่วนมากจะ บางเตื้อเฮา ประชุมเนาะ ครับ บางเตื้อเฮาก็ไปประชุมอบรม เจ้า ถ้าไปเรื่องแอ่วแต๊ๆ เนี่ย ผมบ่มี แอ่วบ้านเฮา ในส่วนตั๋วผมนี่ ผม ครับ ผมบ่มี มันใก้แล้วเนาะ แอ่วมา ครับ เสียตั้งแต่เป๋นบ่าวน้อย เฮา บางเตื้อเฮาก็ แอ่วผู้ใดก็เข้าเวียง เออ แต่ส่วนตั๋วแล้วผมเข้าเวียงน้อยนะครับ น้อยตี้สุดเลย เจ้า บ่ค่อยได้เข้าไปครับ เจ้า เผลอๆ มีหลงนะครับเนาะ ไปเจียงใหม่นะ ไปเวียงนะ ใช่ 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 ผมหลงเนี่ย ผมบ่ฮู้ตี้แต๊นะ อู้อย่างบ่อาย ผมบ้านนอกหรอก ก็บ่ล่ำได้เข้าไปอะครับ ครับ พี่เปี๊ยกก็จะขับรถไปเองใช่ไหมครับ ถ้าจะเข้าไป ครับ ช่วงหลังๆ นี่ก็ขับรถไปคนเดียวนะครับ แต่มีรถประจำทาง ส่วนมากจะต้อง ครับ มีครับ มีรถประจำทางอยู่ มีตึงรถบัสกับรถสองแถวนะครับเนาะ แต่เดี๋ยวนี้ โอ้โห รู้สึกจะมีรถบัสแอร์แล้วครับ สบายละ ไอ้วุฒิสามารถขึ้นมาได้ครับ บัสแอร์ เมื่อก่อนนี่เป๋นบัสตี้แบบเห็นแล้วแบบ ครับ อย่างน้อย แม่นนะ เอ็นดู พัดลมครับเนาะ ครับ แต่มันขับไปเนี่ยมันต้องเอียงซ้ายเอียงขวา โอ้ เห็นแล้วจะถึงก็เนี่ย ไชยปราการเนี่ย เบนซ์ 24 หน้าต่างนั่นนะครับเนาะ เจ้า ครับ ครับ บ่าเดี่ยวเปิ้นยกเลิกไปแล้วก่าเจ้า ครับ ยกเลิกไปละ มีอยู่ก่อ มันก็มีนะ แต่เปิ้นปรับมาตรฐานหื้อ ปรับมาตรฐานหื้อมันได้แหมหน้อยอะครับ เจ้า เจ้า มีพัดลม มีบัสแอร์ครับ ดีจัง โอ้โห เป๋นอีกหนึ่งสถานที่ ข้าเจ้าเกยไง แบบตี้ว่ามีน้าบ่าวเป๋นตำรวจเนาะ พอวันศุกร์ พอวันศุกร์เปิ้นก็จะมาฮับข้าเจ้าตี้ในเวียง ไปอยู่เป๋นเปื้อนอันอย่างอะ น้าสะใภ้ เพราะว่าน้าบ่าวเป๋นตำรวจจะไปเข้าเวร หื้อไปอยู่เป๋นกู้น้าสะใภ้ ทุกวันศุกร์น้าบ่าวก็จะมาฮับเจ้า พอเฮาก็นั่งรถตำรวจ นะครับเนาะ จ๋ำจื้อบ้านได้บ่ครับ อยู่บ้านพักตำรวจเลยเจ้า บ้านพักตำรวจของฝางก่อครับ ต๋อนนั้นจะอยู่ฝาง อยู่ฝางเนาะ แต่น้าก็ย้ายไปย้ายมาระหว่างฝางกับไชยปราการเนี่ยเจ้า อ๋อ ครับ น้าก็จะอยู่บ้านพักตำรวจตี้ฝาง แล้วทีนี้คือแบบเฮาก็นั่งรถตำรวจไปกู้วันศุกร์เนาะ แล้วตังรถมันจะมีรถเมล์ตี้เฮาว่า รถเมล์มันก็จะเอียงซ้ายเอียงขวา เอียงซ้ายเอียงขวา เฮาก็ฮู้เนาะ ก็บอกน้าว่า น้า รถเมล์เนี่ยมันจะเถิงก่อเนี่ย มันจะลงข้างตางอะ มันเลี้ยวกำ มันก็เอียงอะ เอ็นดูประชาชนน่ะ เออ มันมีโก๊งตบศอกอยู่ประมาณสองโก๊งครับ ตี้นี่นะ คือแบบตบเฉยเลยครับ ตบแบบตบโก๊งศอกครับ ประมาณสองโก๊งครับ ครับ เขาเรียกโค้งหักศอกใช่ไหมครับ ถ้าภาษาปกติ แม่นครับ เห็นรถแบบ โก๊งหักศอกครับ ตี้จริงใจ๊รถตู้น่าจะแบบคล่องตั๋วกว่าเนาะ มีครับ มันก็มีนะครับ รถตู้ก็มีนั่นแหละเนาะ รถตู้ รถตู้ รถร่วม ร่วมเนี่ยครับ ร่วม บขส นะครับ รถร่วมนะครับเนาะ เพิ่มความสะดวกหื้อประชาชน ครับ เพิ่มความสะดวก ดีขึ้นเนาะ มี ดีกว่ายุค มีครับ สมัยก่อน แม่น แม่น เจ้า ครับ เอาละ เป็นอีก อู้จ๋ากั๋นม่วนๆ อู้กั๋นไปเรื่อยๆ คุณวุฒิมีหยังใค่ถามแหม เจิญเลยเจ้า ช่วงสุดท้าย คือตอนนี้ไม่ได้ถามแล้ว จะบอกว่าเป็นอีกที่หนึ่งเลยที่ต้องปักหมุดไว้เลย แล้วหลังโควิดต้องไปให้ได้ครับ ต้องไปให้ได้จริงๆ ต้องมาครับ ต้องมา ต้องมา ปักหมุดกำว่าอู้ไปเรื่อย แล้วคุณก็จะม่วนในกลุ่ม ครับ วางไว้จากเชียงใหม่ขึ้นไปที่นู่นเลยนะครับ แม่อาย ครับผม ฝาง แล้วก็ไชยปราการนะครับ ครับ ผมว่าถ้าวางแผนเนี่ย ผมหื้อวางแผนข้ามปี๋ อาจจะช่วงป๋ายธันวา ข้ามปี๋ไปเถิงมกรา ช่วงเนี้ยจะม่วนครับ ก็มันจะเป๋นหน้าหนาวแต๊ๆ เลยครับ คือเข้าไปหน้าหนาวแล้วก็ ครับ ขึ้นมาเลยครับ ช่วงนี้ นั่นแหละครับ ต้องไปให้ได้ เจ้า ช่วงสุดท้ายละ เจิญอ้ายเปี๊ยกประชาสัมพันธ์ อันไชยปราการเพิ่มเติม แล้วก็อันฝากเถิงปี้น้องจาวเพจอู้ไปเรื่อย วันนี้เอาหน้าตา เอาตั๋วแทนเพจอู้ไปเรื่อย มาอู้มาจ๋า เจ้า ครับ ลูกเพจ ด้วยความดีใจ๋ ภูมิใจ๋นะครับเนาะ แล้วก็เป๋นเกียรติกับกลุ่มอู้ไปเรื่อยของเฮานะครับเนาะ ตี้รายการ เจ้า มหานคร เจียงใหม่มหานครเฮาได้มาอู้มาจ๋ากั๋นนะครับเนาะ เป๋นเกียรติ เจ้า เป๋นประวัตินะครับนะ ตี้ว่าบางทีเปิ้นมีกลุ่มมีอะหยังใหญ่ๆ เปิ้นยังบ่ได้ออกมาสัมภาษณ์ มาอู้มาจ๋า เจ้า มาอู้เอ่ยเถิงเนาะ แต่ของเฮาเป๋นกลุ่มน้อยๆ ซึ่งต๋อนนี้ก็คนก็ประมาณ สมาชิกกลุ่มก็ประมาณ 70,000 กว่าคนไปละ โอ้ ก็ถือว่าจะเริ่มใหญ่โตขึ้นแล้วครับเนาะ โอ้ เยอะมากครับ ครับ เป๋นกลุ่มทางเลือกตี้ว่าเฮาสามารถมาฮ่วมอู้จ๋าภาษากำเมือง อู้อย่างตี้มันม่วนงันสันเล้าเนาะ บ่หื้อเหงา คลายเหงา คลายเครียดกั๋นไปนะครับเนาะ ม่วนงันสันเล้า แล้วด้วยตั๋วผมเนี่ยก็เป๋นตั๋วแทนแอดมิน ก็ขอขอบคุณมายังรายการตวยนะครับเนาะ เป๋นเกียรติมากๆ แล้วก็ตั๋วแทนของปี้น้องจาวไชยปราการ หากว่าท่านใดได้ฮับฟังฮับชมนะครับเนาะ ของรายการ ก็สามารถมาแอ่ว มาแวะมาชม เป๋นแหมตี้นึ่ง ของเจียงใหม่เฮาตี้หน้าแอ่วครับ ครับ ต๋ามเหมือนตี้ได้เสนอไปแล้วนั้นนะครับเนาะ หลายตี้หลายตางต้องลองมาสัมผัสด้วยตั๋วเก่านะครับเนาะ เถิงจะฮู้ว่าไชยปราการก็มีดีครับ ครับ จะได้ ต้องไปให้ได้ อันข้าเจ้า ครับ ขอคุยกับไอ้เปี๊ยกนักๆ นะเจ้า ข้าเจ้าฝาก ครับผม อันกึ๊ดเติงหา ฝากความคิดถึงเนาะ ฝาก ครับ ความกึ๊ดเติงกำมาเฮาเนาะ ฝากความกึ๊ดเติงหา ครับผม อันแอดมินท่านอื่นๆ ตวยเนาะ อ้ายคมสัน ครับผม ครับ อย่างวันนี้เนาะ ฝากความกึ๊ดเติง ครับ หาเปิ้นตวย โอกาสต่อไป ครับผม นะเจ้า อ่ะ ครับผม ถ้ามีเวลาเนาะ เฮาจะเจิญตัง ครับ อันไอ้เปี๊ยกปาโม อันอู้ไปเรื่อยของเฮาเนาะ มา ครับผม อู้จ๋าตังเจียงใหม่มหานครแหม สำหรับวันนี้ ได้ครับ ยินดีจัดนักตี้หื้อเกียรติมาร่วมรายการ ปะกั๋นใหม่นะเจ้า ขอบคุณไอ้เปี๊ยก ขอบคุณครับผม เจ้า สวัสดีครับ ครับ ขอบคุณครับ ขอบคุณไอ้วุฒิ ขอบคุณดีเจ ครับ พี่พรเพชรครับ คุณผู้ชมเจ้า อู้จ๋ากำเมืองกับเจียงใหม่มหานคร วันนี้เอาอันแอดมินนะเจ้า ในกลุ่มอู้ไปเรื่อยเจ้า เป๋นเพจตังเจียงใหม่เนาะ เปิ้นก็ขึ้นมาจะมีคนเหนือ บ่าเดี่ยวนี้นี่คือตังแม่ฮ่องสอน เจียงฮาย ลำปาง เกือบแสนละเน่อ เจิญนะเจ้า ฝากอันประชาสัมพันธ์หื้อเนาะ เข้าไปอู้จ๋ากำเมือง ถ้าใผชอบอู้ ก็ อะหยังก็พิมพ์มา พิมพ์สมัครมาตังรายก๋านเจียงใหม่มหานครนะเจ้า ตังทีมงานจะได้ฮับมาไว้พิจารณามาอู้มาจ๋ากั๋นเนาะ ถ้าใผชอบพิมพ์นะเจ้า ก็พิมพ์ตี้ในเพจอู้ไปเรื่อยได้นะเจ้า คนเมืองเหมือนกั๋นเนาะ จะได้จ้วยกั๋นเผยแพร่อู้จ๋ากำเมืองไปหื้อคนภาคกลาง ภาคอีสาน ภาคใต้ คนต่างประเทศเนาะ ได้ฮู้ว่ามีภาษากำเมืองอยู่ มีภาษาล้านนา เป๋นภาษาเก่าแก่ เป๋นภาษาดั้งเดิม เป๋นภาษาตี้เฮาบ่อยากหื้อหายไปจากโลกนี้ เฮาอยากฮักษาภาษาล้านนาไว้ จ้วยกั๋นนะเจ้า ถ้าคนเมืองบ่อู้กำเมือง แล้วใผจะอู้ ข้าเจ้าฝากไว้ตวยนะเจ้า กับรายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร สามารถติดต๋ามฮับชมได้กู้วันจันทร์ กู้วันอังคาร วันพุธ และวันพฤหัสบดี ผ่านช่องยูทูบ ผ่านช่องเพจ และเฟซบุ๊กเจียงใหม่มหานคร ฝากกดไลก์ กดแชร์ และกดติดต๋ามตวยเน่อ สำหรับวันนี้นั้น หมดเวลาของรายก๋านเฮาเหียละ ข้าเจ้าและทีมงานขอขอบคุณแขกผู้มีเกียรตินะเจ้า อ้ายเปี๊ยก อ้ายดนัยเนาะ จากสมุทรปราการ แล้วก็กลุ่มเพจอู้ไปเรื่อยกู้คนนะเจ้า ขอบคุณตี้ส่งก๋ำลังใจ๋มาหื้อนะเจ้า แล้วก็แนะนำแอดมินหื้อได้มาอู้จ๋าในวันนี้เนาะ วันหน้าลูกเพจจะเข้ามาอู้ก็ยินดีนะเจ้าเนาะ และวันนี้ตางทีมงานก็ขอขอบคุณเป๋นอย่างยิ่งสำหรับสปอนเซอร์ใจ๋ดีนะเจ้า ครัวปิ่นโตเจียงใหม่ เปิดบริก๋านและจำหน่ายอาหารหลากหลายเมนูหื้อเลือกนะเจ้า โทรไปสั่งกั๋นได้ตี้ 081 884 3354 ยินดีบริก๋านฮับส่งทั่วอำเภอเมืองจังหวัดเจียงใหม่นะเจ้า และขอขอบคุณโรงแรมแม่สะเรียงเวียงงาม แอ่วแม่สะเรียง ไปภารกิจตี้แม่สะเรียง สำรองจองห้องพักสะอาดต๋ามมาตรก๋านป้องกั๋นโควิดนะเจ้า โรงแรมแม่สะเรียงเวียงงาม เปิดบริก๋านตลอด 24 ชั่วโมง โทรศัพท์จองได้ตี้ 053 621 444 และขอขอบคุณชุดพิธีกรนะเจ้า จากร้านผ้าพื้นเมืองชุดไทยใหญ่แม่สะเรียง สอบถามเรื่องของผ้าพื้นเมืองชุดไทยใหญ่ได้ตี้ 082 616 6889 เปิ้นเอิ้นมาว่านอกจากจำหน่ายแล้วมีหื้อเจ้าตวยในราคาตี้บ่แปงนะเจ้า ใผมาแอ่วแม่สะเรียงจะไปถ่ายรูปวัดรูปวา ไปถ่ายรูปเข้าบรรยากาศนะเจ้า เจ้าชุดแต่งหน้ากับเปิ้นได้ สอบถามรายละเอียดเพิ่มเติมเนาะ ตี้ร้านผ้าพื้นเมืองชุดไทยใหญ่แม่สะเรียง และสุดท้ายข้าเจ้าขอขอบคุณคุณผู้ชมตี้หื้อก๋ำลังใจ๋กับทีมงานอู้จ๋ากำเมืองตางเจียงใหม่มหานครทุกคนทุกท่าน ขอหื้อคุณผู้ชมทุกคนทุกท่านตี้ติดต๋ามอยู่และจ้วยกดไลก์และจ้วยกดแชร์ไป ขอหื้อมีความสุขนักๆ นะเจ้า วันพรุ่งนี้ปี้ก็ปะกั๋นแหมใหม่ สำหรับคืนนี้ ข้าเจ้าและทีมงาน ขอหื้อคุณผู้ชมทุกท่านโชคดีและมีความสุข นอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่เสรียงเวียงงาม โทร 053 621 444 และ 081 595 2883 เราจะฝ่าฟัน